right ดาไป tap ไปแล้วสอดอ่ะป่ะเนาะเออดีเคเมรานาเลวดูจ่ายดิสุเมป่ะเนาะแซ่จี้อ่ะมะยันพีเอชนี่เนี่ยแหละตูแฟมเมอ่ะชุบลงไม่เอาอะเรามาดีปวยเลดา Magnus Empower เนี่ยเว้ยสุรอ่ะป่ะเนาะเออแฟมเมอ่ะเมียนนี่ဥမှာပဲအောက်မှာ Ace Never Line นี่เนี่ยตูวันละละดิไอ้นั่นมาซอรินก็เดไลท์เพนนี่มุมมุนี่เนี่ยตูเมลนี่ละ3ดิเนี่ยป่ะเนาะดาวช่าออกเป็ดไปท้ายเนี่ยเว้ยเฟิร์สเลอร์ก็ย่าดาไปだแม้ Ace Never Line เปลี่ยนเตยวานနိုင်เนี่ยเพราะนอกก็วอกก็เลยไลท์เป็ดนี่ดิไอ้นั่นมาสกิลนี่ဥမှာเปลี่ยนย่าวานเนี่ยมุมมุด้วยตลอดแต่นี่ป่ะไอ้นั่นมานอกเนี่ย 2 ชั่วโมงไปเปลี่ยนเนาะถอดวางแก่ไปสรุปอ่าเราขอให้ดีเคออฟเผื่อไว้ไอ้ตัวอีกพวกอ่ะเนเน่นี่เปียงเลยพี่ผิดตัวผิดနိုင်เลยป่ะเนาะเออโอเคเอสเนเวอร์ไลท์เนี่ยโพซิชั่น5อยู่แล้วเลยจองจี้ยามเลยเปียไนกี้สปู่ป่ะเนาะบาดิเลิกหมดเนาะตะแกกาวเนี่ยสปู่อ่ะอ่ะดีมาดูเด้เว้ยจ้ะครีเอเตอร์ตัวบลอนี่ตูเอาลงตลอดๆเลยเปียโอ้เนเน่ดูตลอดเลยสโลว์นี่พี่ไอ้ตัวสไลด์พวกอ่ะเนเน่นี่တော့อคักแค่สิเด้เปีย อ่ะปอมมาเนี่ยจอลอนเนี่ยดูดาเมรานาเนี่ยเดดิโอญีเนี่ยอ่ะป่ะเนาะไอ้นั่นมาเตคเข้าไปท้ายเลยสุบิเมนโลจองเอโรก็รอซีดีတော့ဖြစ်နေเกลอนอ่ะปูตัดพุเลยตาร์เก็ตไนซ์เนาะย่าไล่ไปเอโรไรท์คลิกเล่นเนี่ยไอ้นั่นมาสตาร์ทรอนโลแยมพีเอ้ก้าวหมอแล้วจ่าไปท้ายเลยมันเนาะแยมพีเอ้ไม่ทุษะเค้นว่ะเลยเปียเอเคนี่เนาะแอนเนาะแชโดว์เล่นเนี่ยเว้ยตุยเปลี่ยนฮีไปท้าอปอนักกองนู้นเนาะอย่าไอ้เมเกมมูฟเ
อะเลมาว่าโซโลริเพชรเกนี่เว้ยဖြစ်ပါတယ်တော့ဆစ်နေတော်တော်လေးနဲ့တင်တိွားတဲ့ပုံပဲဗျချိန်ထဲမှာပဲကျွန်တော်အောက်မှာတော့ Ace Never Line နဲ့တော့ Scaling နဲ့ညီနေပြီးမော်မော်နေနေရအောင်တော့ပြစ်ပေးထားပြီးတော့ Position 4-5တော့အောက်မှာတိုက်ရော Position 5ဆိုရဲ Bro อ่ะเนาะကိုရွေးချယ်ရတာမဟုတ်ဘူး तू อ่ะရွေးချယ်တာကဲမော်မော်နေနေအောက်မှာတော်တော်နာနေပြီကျွန်တော် Dream Machine ရဲ့တခဏမှာဗောနော်ဒီတဲ့အတိုင်းပဲကျွန်တော် refreshing ရတော့ဒါ fire spirit တွေရောပြီးတော့နောက်မှာ1 knock complaint 30နဲ့ပေါ့နော်ဒါတေး20လေးနဲ့ပဲကျွန်တော်ဒါ73အဲ့နောက်မှာ bad rider အနေနဲ့လည်းမဆိုးပါဘူးကျွန်တော်သူ2900ဆိုတော့ yeah အဲအောက်လမ်းမှာတော့ကျွန်တော်မော်မော်နေနဲ့ကြော်နေပြန်ပြီအဲ့နောက်မှာ ace never light လာတော့လာနေဒါပေမဲ့လည်းအလာကောင်းပြီမဲ့အခါတော့နှောင်းသွားပြီသူနေဒီတစ်ပင်ကိုမကြော်သင့်တော့ဘူးเนาะအဲ့နောက်မှာတော့ bro ထပ်တော့ပေးထားပြန်နောက်မှာတော့ phoenix နေနဲ့ fire spirit ace never light နေနဲ့နောက် 1 knock တောက်လျှောက်ကို slow နေတယ်ဆိုရဲနေတာမှာ zorin နေနဲ့ ace never light ကိုထပ်ပြီးတော့မေးပေးထားအောင်မဲ့ ace never light အဲ့အောက်မှာတော့ကျွန်တော်နှစ်ကောင်းတော့ထပ်ဆောင်းရင်းဆိုးတယ်အဲ့တော့ရအခုလဲဒီမှာဝါ30ဖြစ်နေပြီဗောနအဲ့ကျွန်တော်ဒီမှာ bad rider အနေနဲ့လွတ်အောင်တော့ပြေးလာသေးတယ်โอเคလွတ်တော့လွတ်သွားပြီးတော့အပေါ်မှာတယ်ဒီမှာငတ်တယ်เนาะငတ်ကချတာအဲ့တော့ online တော့ပြေးလိုက်တယ်ဒါပေမဲ့ရတယောက်တစ်လုံးပဲအလဲမှာတော့ magnus နေ RP bad rider အနေနဲ့သူလာ land soul virus ဆွဲလို့ရနေသေးတယ် land soul ပြန်ပြေးလိုက်မယ် merana arrow 5 second အဲ့တော့ star straw nice throw mph magnus တော့တန်သွားပြီအဲ့နောက်မှာတော့ကျွန်တော် alemar phoenix နေဖြတ်ဥပေးတိုင်းနေပဲကျွန်တော် merana နေ raw gun လိုက်ရသေးတယ်ဗျအဲ့နောက်မှာတော့ unit တွေနေရော ak နေတော့ပြေးလိုက်ရပါပြီအဲ့တော့တက်မှာလေကျွန်တော် magnus နဲ့ merana လဲရကြပြီအောက်မှာတော့ကျွန်တော် ace never die နေနဲ့ jimmy h လက်ထဲကနေလောအောင်တော့ပြေးနေပဲ type ring ကရတယ် ac ပဲနော်ကျွန်တော်ဒါတောထဲမှာပဲဆော့ပြရတယ်ဟလားအေး career တော့ပြေးလိုက်ရသေးတယ်ကျွန်တော်ဒါတော့မြေတားလက်ဆောင်ပေါ့နော် ace never die ပြေးတယ်မြေတားလက်ဆောင်အေးတိတ်အော်အေးနာငါ့ကောင်နဲ့ယိုနေပဲအဲ့နောက်မှာကျွန်တော် online shadow ဒီဘက်မှာကျွန်တော် zorin beast master okay ကျွန်တော် flame break နဲ့ပဲ ace never light one လာလာလေးပဲအဲ့နောက်မှာ overgrow ပါအသေးချာလေးပေးထားပြီးတော့ပဲအဲ့နောက်မှာ bad rider firefly နဲ့မှာ zorin star strong နှလုံးကောင်းမှပြုတ်ကြတယ်တေသွားပြီအဲ့နောက်မှာဟိုးဘက်မှာကျွန်တော် momo နေနဲ့သူ career လေးပဲဖြတ်ပြီးတော့ gave ပြီးတော့ templar trap နဲ့အဲ့နောက်မှာ hall နေနဲ့တေးမှာဖြတ်ပြီးတော့ maybe die နေမှာ momo နဲ့ mel nice no yg နေနဲ့တော့နှကောင်းတော့ပေးလိုက်ရပြီဗျာကျွန်တော် game 3ပြော lane နေလည်းအဆင်ပြေနေတာတွေ့ရတယ်ဗောနအဓိကကျွန်တော် DK လေးအဆင်ပြေသွားတော့သူဒါအေးဒီဘက်မှာ bad ride လဲဆိုနေပဲကျွန်တော်ဒါ fight ကိုတော့ swear ပြီးတော့တတ်ပေးတာဗောနအနေနဲ့တော့ later လာမကနိုင်တော့ဘူးအဲ့တော့ AC ပဲဗောနအဲ့တော့အောက်မှာ scan လို့တော့ရတယ်အဲ့နောက်မှာတော့ hall ကျွန်တော် phoenix နေနေတော့ spirit vessel တော့မဟုတ်သေးဘူးဗျ AM ရှိတယ်ဆိုတော့ခေါင်းခေါက်ပြီးတော့ထားခဲ့လိုက်ပြီ okay နေကောင်းသွားပြီအဲ့နောက်မှာ bad ride fight oh merana arrow လေးနည်းနည်းလေးသွားတူနေတယ်အဲ့နောက်မှာတော့ okay ace man ghost shit okay လွဲသွားပြီအဲ့နောက်မှာတော့ darkness light ပြီ hall ကောင်းခေါက်ပေးတိုင်းနေပဲကျွန်တော်ဒီဘက်မှာ scaling တကော ace never line နေနေတော့သူ LD overgrow နေတဲ့ team နဲ့ scaling tablet dive လို့မရတော့ဆိုတော့ကျွန်တော် line နှစ်ကောင်သလုံးတော့ကျွန်တော် talk ပေးမယ် position fight ကဒီလိုအောင် minute မှာ di item ထွက်တယ်ဆိုတာကတော့ဒါသူတော်တော်လေးအဆင်ပြေလို့တော့ပြောလို့ရတယ်ဟိုမဟုတ်တယ်ခိုးဖန်လာတာအဲ့ဒါပြောချင်တာကျွန်တော်လောနေတဲ့ LD ရောအဲ့နာမှာ refraction ပြန်တော့သုံးမိထားတယ်မဟောနေတယ်ဂျားနေတော့ပြန်တော့ရအဲ့နာမှာ living out မှာပြန်တော့တင်မိထားပဲအဲ့နာမှာ scale လို့တော့ပြန်တော့ main ကို shift နေပဲမော်မော်နေတော့ဒါတော့နာသွားသေးတယ်ပဲအဲ့နာမှာ bad rider firefly ကျွန်တော် scale လို့တော့အပါခေါ်လို့ရကျွန်တော်ဒီဘက်မှာ long dp ရထောက်သွားပြီအဲ့နာမှာ bad rider ရတယ်ကျွန်တော်ဒီမှာတော့ firefly tail တွေဂျားထဲမှာနေမယ်ကျွန်တော်နောက်မှာအောင်ကိုနေနဲ့ and on shadow sticky 6ခုနဲ့ကျွန်တော် jimmy x one for two trainer တော့ကျွန်တော် toxic ပြန်တော့ trade ပြန်ကားလို့ဒီပြီး survive ဖြစ်ဖို့တော့ bkb လို့ရတယ်ဒါပေမဲ့ bkb ရောလဲ survive ဖြစ်ဖို့ကမတေချာဘူးဟိုဘက်မှာကျွန်တော် less ရဲ့ overgrowth ရဲ့ပေါ့နော်
ไอ้ดอกยาเอามาเบดไรเดอร์หรือดาร์กเนสเนี่ยสู้ลุตเตอร์พวกเราจูด้าท้ายเนี่ยไปไอ้นั่นมาจากเอ็กซ์เนเวอร์ไลท์เอลตีเนี่ยเทมเนี่ยแมกเนสออฟปีตะกองเนี่ยไปซาบีวอร์เลยไปทรีเอ็นเนี่ยแต่ไม่เอามาเรายาวเลยแบ็กกับเบียมย้ายไปไอ้ดอกนักกองตัวลงเนาะเปลี่ยนเนาะปีเลยยาเลยไปดิคัมมาเดอะดาร์กเนสเนี่ยลีล้อไว้เลยไปเบียวมาลาสุไปไอ้ดอกโค้ดเลยลูกเราไม่ย่าเลยวะนะไอ้ดอกสักแค่นาเซ่แล้วดอกเดี๋ยวจะเช่าเปลี่ยนเราสอบฮอนี่เนี่ยปีเราแต่ว่าดิไอ้นั่นมาจากเอโร่โอเคบีสมาสเตอร์มีได้เนี่ยไปกองนั่นก็อาร์บีไม่ใช่เดียวยันบีเอวีตรงเราสวีทเทอร์วิวไอ้นั่นมาฮู้ไม่เช่าได้เนี่ยไอ้นั่นมาโน้ตเต็มเลยเดอะโกชิปด็อกเซนเนี่ยลีกองเราเปลี่ยนเราปีเลยยาบีสเรจิมาร์ฟิฟท์ attention นี่เราตลอดย่านี่เลยแต่แม้ดูเอเนียเราเมียนต้องถอดตัวเราบ้างเลยมันรู้สึกน่าเบื่อยมาตั้งเป็นอะไรไม่ใช่หรอไอ้เดอร์จอนมาล้อนโชว์บีไลบีไอ้เดอร์จอนทรีเอ็นนี่เนี่ยบีไลยาบีไอ้เดอร์เอาล่ะเซคเกอร์เราจะวายจีนี่เนาะเอซีลุลละละยูรุยาวราดีเดี๋ยวมาเนาะไอ้เดอร์โอเคจอนดีมากมาฮอนนี่เนี่ยกล้องนักเข้าบีได้ไปเอโร่จอนเมลต์เนี่ยแบบเปียกวายไอ้เดอร์ดีมากมาจอนแมกเนสดีบีอาร์พีนี่เนี่ยเมรอนเดมเบลเอซ็กซ์เนี่ยนักกล้องนักมีบีได้ไปสกีบาร์เปียโนสวีบีไอ้เนี่ยมาดีเคดีโอฟินิสเนี่ยเปียกบ้าอูบีได้เนี่ยไอ้เนี่ยมาจอนโกชิDK Temple นักกองนู้นย่าไหลเนี่ยเจ้าเราพอมาต้องงอนอปีท่าดีเปล่าไอ้เราพอเล่นเซ็กแอนเลยมาย่าไหลบุเอร่าเบียวมาเจ้าเราต้องงอนอเปียมีอปีเลยย่าดีเพราะว่าแมกเนสอาร์พีนี่เนี่ยเต็มที่อ่ะไอ้เราวายเยอร์ดาเบลไซมูไซเนียซาบอนนะดันเนสเลเวลเลเวลคู่ยาวเรานะนี่เนี่ยเราไอ้เรามาเราจะวายเอซ์ไอ้เรามาสเปียร์เวสเซอร์ดีเนี่ยไปเอากูรับเปียวากี้อ่ะวิจารณ์แบดไรเดอร์นี่เนี่ยทีพีเดทเชอร์กริกปัญญาดาโกเปียวไหมมูมันสวีโตไหมโอเคโอเคเจ้าดีมากมาแล้วสุรสวยล่ะพี่เบียร์ไอ้นั่นมาจิมมี่เอสเมลเดนเนี่ยน่าวะพี่ไอ้นั่นมาจากสเปียร์เวสเซอร์บางอย่างเดียวทีมีได้เนี่ยเป็นเจ้าจิมมี่เอ็มเลลี่เนี่ยเป็นโชว์ว่าแกพี่ไอ้นั่นมาจากสกิลิตที่ยาร์ฮาร์ดิ้นเมลเดนไอ้นั่นมาจากเอ็นเซนวันที่ก่อนเนี่ยป่าวว่าแบบแต่เนี่ยโอเวอร์กรูดอ่ะไม่ใช่หรอไอ้นั่นมาจากนาวการ์ดิ้นเป็นไซบลีเนี่ยเป็นเทมเพลตเดย์ดอปเนี่ยเป็นเมรอนาเอโร่ซอรินทีดอทีมีได้เจ้าดีมากมาแบดไรเดอร์โอเคดีเคเนี่ยเราเดอะบีสต์มาสเตอร์พีเตอร์ทีมีนะฟีนิกซ์ตะกอนเอาไปมันเลวเลยดิเอ็มพีเอแมกเนสเนี่ยออฟพีเนี่ย16 second ไอ้นั่นมาจากเทมเพลตเนี่ยเทเลดอปเนี่ยมีแบบฮอร์นี่เนี่ยเปลี่ยนทัดดีลูกเราอย่างนี้ดิเอ็มพีเอชเอจิสต์ตะกอนมาเกี่ยวเจ้าดีมากมาเราเดอะแบดไรเดอร์โอเคไลฟ์วิวน่าวนี่เราเป็นไฟร์ไฟล์ไอ้นั่นมาเฟลมเบรย์เมรอนาแอนอเชโดโอเคลงนะก่อนนะยาร์มลามดิแบดไรเดอร์นี่เนี่ยเปียโนบ่าวไอ้เนาะสกิลนี่เนี่ยเราดาบทีพีไปมันได้จ้าล่ะวันนั้นไอ้เนาะมันจะโซเรนไปฮอนนี่เนี่ยเซฟิโอเอน่ามาเตียวนาวเด็ดเช็ดนาวโอเคยาร์ล่ะไอ้เนาะฟีเน่อูเราจะดีมาเทมเพลจูดนั่นนะควีนี่เนี่ยมันจะดีเคแทบิโอตัวควีเอ็นนาวจ้าวไอ้เนาะมันจะฮู้วันนี่เนี่ยเอลเดียลเววันนี่มันจะฮอนี่เนี่ยบรีฟายอะไรเนาะยาบีแต่แม่เป็นน้ำมันไม่ดีฮู้บ้ามาจะแมกเนสออฟพีลีเนี่ยดูเป็นเทมเพลอิสเซ็กซ์50 second เนี่ยเปียโนปีเลยอ่ะดิเว้ยก้าวหน้าโอ้เว้ยดาเมยันบีเนี่ยเนี่ยนี่อัพเข้าเลยสวยนี่ทํามาลุบปีเลยอ่ะเอ้าเอ็กซ์เนเวอร์ไลท์ฟิชชิ่งนี่ตัวจีเนี่ยดิเลยดาเมฟิชชิ่งเอาตัวเซนทรีเรนเนี่ยเปลี่ยนป่าวะไอ้โอเคเซนทรีตะถองเนี่ยชอบวีทาดิเดโอเวอร์กรูฟไปแล้วสิดาเมปีเลยเนี่ยเราตาวมาเราท็อกซิกไปไม่ได้อู้อ่าเอ้ยโลออมลําดิโอ้ยเอ้ยเฮ้ยจะโอเวอร์กรอดไปไหมลดๆเลยนะมันดีไปได้ลดโอเวอร์กรอดไม่ใช่เหรอวะนะเกมไปได้ไซมี่เกมเลยส่วนไอ้นั่นมาแบดไรเดอร์ฟลามเรดซอรินตะกอนเนาะยาบีไอ้นั่นมายิงรอเลยเดี๋ยวนะไอ้นั่นมาฮอสแตมบีดมารอนะเอโร่5 second on B วะบีไอ้นั่นมายาระยาเลยไปเจ้า4กับวายมีซุนนี่ลาวเนี่ยวะนะไอ้เจ้าดีบัมมาเอ็กซ์เนเวอร์ไลท์เนี่ยดูตั้วบีแล้วแฮนด์ตาบีท่าละไอ้เราดับโพซิชัน3เนี่ย5เนี่ยเทรดบีท่าละคนเราเปลี่ยนเอาแบดฮาบีแล้วเจ้าดีบัมมาดาร์กเนสเนี่ยดูมาเลสเตอร์ไม่ใช่เหรอวะนะไอ้เราเอาแล้วตาวายวายอยู่อ่ะปูพี่ก็กาวน่ะกาวมั้ยแต่แม้แต่เฉยอ่ะเลยตีพี่ก็ย่าเราไม่รู้เว้ยจังท็อกซิกนี่นะว่าเปลี่ยนเอาเฟยเผื่อว่าป่ะพี่เนเน่เปลี่ยนบาลูกกะๆขึ้นนี่มั้ยสุลวยมาหมดสวยตลอดบะเดียวคว้ยใส่นี่เว้ยไอ้ตะคูก็ตะโบจ้าวกาวเลยอ่ะไอ้เราจังดีบ่มาแมกเนสนี่เนี่ยออปีลีเนี่ยดูเว้ยแบดไรเดอร์ดาร์กเนสนี่เนี่ยไอ้น้ามาดูตลอดจ่อนี่พี่ว่ะไอ้เราก็ไปแทบพี่ก็ไม่ว่าเลยเมียนเลยเมรานาสเปียร์เวสเซอร์ลีก็ป่าไล่วะนะไอ้นั่นมาโรเชนตุยตลอดลีกายนี่อองโกนี่เนี่ยจ๋าเนี่ยเราปีเราวินวานเลยสุดแม้เรายันพีเอชดูไปอยู่ดาบเราเอชเนเวอร์ไลท์เนี่ยเนี่ยโอเวอร์กรอว์นี่เราเจอเดลโลนกองเรายายบีสมาสเตอร์รอนี่ไปแต่มาฮอนี่เนี่ยซอนน่ะตองนี่ไอ้นั่นมาเจอยันพีเอชเนี่ยดูเอชเนเวอร์ไลท์กูปีเอมี่ได้ไอ้นั่นมาเจอจิมมี่เอชเจอยันพีเอชเนี่ยลีบอนยาวเว้ยดูมาอัพปีเราไม่ชี้หรอกไอ้นั่นมาเจอจิมมี่เอชเนี่ยเอ็มแลไปพ่นนี่เราเปียนไปดีเคดราก้อนเทลแมทเอาชอตนี่เราปิดปีนี่ไอ้นั่นมาเจอแมกเนสนี่เนี่ยดูสกรีวานี่เราเปลี่ยนทั่วลุเราไม่ย่าไรโอเคไอ้นั่นมาแบดไรเดอร์แลนโซเนี่ยเราดีมากบีสต์มาสเตอร์เทมี่ได้ไอ้นั่นมาเจอเมรอนาเอโร่ดูไว้พี่ไอ้นั่นมาเมลซอรินี่ก็เราอย่าพี่ไอ้นั่นมาโกเช่ฟอนตะกอนเนี่ยเว้ยไต่ไปได้แต่แม้แต่ว่าพี่เราดัตต็อกซินเนี่ยไปได้บามาทัศน์ใส่เนี่ยเจ้าไม่ชี้หรอกสุดไปแม่ลุดอ่ะเราหุบแบดซูเปอร์โนวาเลยปีว่าพี่ไอ้นั่นมาเราดาร์กเนสบีเคไปจีไม่ได้มากองเกอร์นี่เลยดูมาบีเคไม่ชี้หรอกไอ้นั่นมายันพีเอชเนี่ยเราดาร์กเนสปีไม่ได้มาฮอกองเราปีเก่าไม่ได้มาฮอปรีไฟเลเจนด์นี่ไอ้นั่นมาเจอสเปียร์เวสเซิลย่าไล่เดสโซวิเมลูบอลก็ดีว่ามันก็งานนี่เนี่ยบามาตีลูลูเมียวเอชเนเวอร์ไลน์นี่เนี่ยดูดา attention เนี่ยตัวเราย่าหาเราไหมไอ้นั่นมันโอเวอร์โกรว์แมกเนสอาร์บีปีไล่เมื่อสุดเนี่ยสองแอนเตนเนี่ยไอ้นั่นมันเอ๊ะ
ไอ้สมันแตกอ่ะโอ้ยจอร์นโอ้ยเอ้ยตึ๊ดๆๆเอ้ยตวยบีจอไอ้นามาแบนไอ้สันเดี๋ยวรีสปอนส์ลงอ่ะมั้ยจ้ะตีตาวาวดูเนเน่ตั้วป่มมั้ยจ้ะดีบียาพี่ตรุเอเปลี่ยนช่ามั้ยวะเนาะบะเดี๋ยวคว่ยใส่มั้ยปုံเนี่ยมาแล้วชื่อเลยอ่ะเอ้ยโหทีเนาะดีไอ้เซเว่นไลท์ก็โหโลตองอ่ะนอกก็ถอดแต่กองนี่เนาะไกลลงยามไม่ทันอูเนเน่ตีละมาไฟกูมาเนเน่ลุกก็ถอดแต่กองมื้อไกลมาเลยยามตลอดลุกก็ถอดมาอะเลยเนาะโอเคโอเคดีมากดีมากตองก็มีดาบิไอ้นำอ๋อเอโรเดนกาวาซอรินไอ้นำมาจอฟีนิกซ์อูบายาเลยแตนไว้แป๊บๆๆๆๆไอ้นำมาเราจอฮอบีเกบีเดี๋ยวโกชิบาแท้ยาเลยโหไปจอ LD นักกว่าไปเจนเนาะเลยรอเอจอแมกเนสออปีเยไปเจนเนาะเลยสรุปอันนี้ถ้าไอ้นำวายอกงเราเปลี่ยนแล้วปัดไปท้ายนี่มั้ยไอ้นำโอเวอร์โกรฟฟอร์มเทมมี่ท้ายนี่มั้ยจอไอ้นำมาซอรินมาเปลี่ยนโอ้แมกเนสออปี MPH บดูมาไม่ถีบวอลมีเดียแฮมมาไอ้นำมาซอรินแตกไว้แบบมารอไล่อ่ะเปียไอ้นำมาบายไปไอ้เซมาไล่เลยบายไปไปได้มาจอมโมโมนี่เนี่ยเมลตินเนี่ยปิดไปได้ DK ก็ขอว่าไปยันไปฮัลโหลบ่าวเลยบาชาเลยวินจีเลยไอ้นำมาจอดาฟเลมเบรคไอ้นำมาแดมดาพิชเชอร์ดิเนี่ยดูเว้ยจอดับเบิ้ลคิลจอไอ้นำมานาวโซแบดไรเดอร์นี่เนี่ยเจมี่เอชบรอมจีนแน่แท้ยาสวานเนี่ยเว้ยไอ้นำมา AK เดดิโดไล่ปิดไปได้เนี่ยเว้ยจอ YG นี่เนี่ยนักกองเนาะไปเลยอ่ะเปียมาตรุเนี่ยบายแมตตะกองมาปาดิไอ้นำมาจอเอ็กซ์เนเวอร์เวลี่เนี่ยเว้ยไอ้นำมามิลลิแร็กซ์ดิโดเดดิโดโชด้าเนี่ยจอ33นาทีโอเคจอเจมี่เอชเนี่ยไอ้นำมาเอ็กซ์เนเวอร์ไลท์โอเวอร์โกรนเนี่ยปิดโดเทมมี่นะมาปีลุยาบิจอเอ็กซ์เนเวอร์จำไม่รู้จอดาซอรินมีดีแฮมมาซาบิได้เนี่ยเว้ยไอ้นำมาเอโร่ด้วยว่ะบิไอ้นำมาฟีนิกซ์เทรออูบีท่านเนี่ยเอ็กซ์เนเวอร์ไลท์ปล่อยว่ะไอ้นำมาซอรินสแกนตียาเรายาได้เนี่ยเว้ยจอไอ้นำมาดาคาร์เนสเรดเรนเรสก็เลยยาบีนี่บิไอ้นำมาจอลีบอร์เพชรโดเทมมี่ท่านเนี่ยแมกเนสไลลาโรอเซมบีเดอร์ดาร์กเนสเลยเกวออแต่มันมีโดสเรนี่ท่านมาจอดาอะกองลงเปลี่ยนเอาบัลลอยาบิเมกา2แลจอออฟลีนน่ะตะกองผู้วินนี่บายูรู้ยาได้แต่แม้ตู้อะตีนเอ็งเนี่ยตู้โพซิชั่นนอกยောက်นี่มาบ่เนาะอะตัวดาแท่ดาอ่ะโอเคเอซมาร์กเนี่ยเนาะแบดไรเดอร์บีเคบีเนี่ยแม้จอดันแบดเดอร์ลงมาปะเดซายมุไม่สนใจหาโทกซินนี่เนาะโหบะเอเจสนี่เนี่ยแม่นเนี่ยไอ้นำมาจอบีโอเคยันพีเอชนี่เนี่ยตู้ดาสปีบาร์เนี่ยไอ้นำมาอองโกนี่เนี่ยเนาะดาลีฟลงยาได้เอาละลีมนักคู่เลยชื่อดีเลยสรุปไอ้တော့ย่ายปี้พี่เจ้าดิมา H7 ไลท์เลย DP ถอดออกไปลดตีเลยนายเจ้าดาแมนเนาะสู้รู้ไม่ได้เว้ยแมกเนส RB รอเจนนี่ดีเลยไอ้เจ้าย่า DK โอเว้ยเจ้า Living Armor ตีนไกลหน้าแล้วเจ้าดา BBD ลงไกลหน้าเลยไอ้เรามาโมโมนี่เนี่ยแหละอเวตเนียนี่เว้ยบ่เนาะไอ้เรามา H7 ไลท์ Vision ตั้วจี้ดีเลยดิบ่มาเจ้า JPH โอเค H7 ไลท์นี่เนี่ยตัวชุบတော့มีว่ะไอ้เรามาเจ้าดา Phoenix Ray นี่จ้าไอ้เรามา Arrow นี่တော့ JPH ก็เทมมีดาลงมั้ยไอ้เรามาเจ้าดา DK နောက်ก็ชัดๆไม่เปลี่ยนเนาะบัดไปท้ายนี่เว้ยเจ้าขณะนี้နောက်တော့ Round 2ก็เต็มไม่จ่ายกันเฉยนี้มาတော့เปลี่ยนละมั้ยทีนี้โอเคไอ้นามาเราจะโมโมนี่เนี่ยเอเจสเนาะอปยาจองนี่ก็แชทดิก็อายไปไอ้นามา JMPH นี่เนี่ยสครีเวอร์โมโมรับป่าวไว้แต่แม้กองน่ะเข้าวีดาเลยไปไอ้นามาโอเวอร์โกรนเนี่ยเปลี่ยนเนาะเทมมี่ดาไปเจ้าโมโมเนี่ยไซด์ออฟไปไอ้นามาโลเดสก็ว่าดาเจ้าแลซูซวยไปเทมมี่ดาดาอัพพีเพย์มาซุโลป่ะเนาะโมโมนี่เนี่ยไม่เตะได้อูตัวนี้เนี่ยดิบ้ามาแดนสต็อปพ่นหน้าให้เลยไปไอ้นามาเราจะ JMPH บาญาเจ้าโมโม BKB ตองไปแล้วเปลี่ยนเนาะปิดไปดาไปสรุปนี่ถ้ามาซิตแดนนี่ป่ะตะคาได้พ่นหน้าไปดาไปเปียแล้ว JMPH นี่เนี่ยตัวมาอัพพีแล้วเจนนี่ตีดิเจ้าดิบ้ามาดากองกันนี่เนี่ยสเปรดดิอกงเนาะปี YG นี่เนี่ยตัวอกงเนาะเปลี่ยนเนาะปัดไปไอ้นามาโอ้ตะกอนโดกอนน่ะบีเข้าไปได้เนี่ยไอ้นำมา JMPH เนี่ยเตะว่าไงจอดีมาบีสมาสเตอร์รอบีเดอร์เต็มแล้วเทมมี่ดาไอ้นำมาจอสกีเนี่ยตัวฟีนิกซ์อูถ้าเราปอกว่าดิไอ้นำมาจอดามารานาไปมาปีได้มาฮอยพิชเชอร์ดิจ้าเนี่ยมาจอดีมากองเกอร์เนี่ยเนี่ยมาเลยโหนำมาแบดไรเดอร์แลสโซนสกีเนี่ยถ้าเราปีไปได้เนี่ยไอ้นำมาจอแม็กเนส JMPH เนี่ยจะเปลี่ยนวินมุเราไม่สนใจหรอกไอ้นำมาจอซอรินมีเดียแฮมเมอร์เนี่ยแบดไอ้นำมาเอาสกีเนี่ยเตะโหนำมาฮอนี่เนี่ยตัวแม็กเนสถ้าแพ้มีได้ดิเปียไอ้นำมา US Raptor AK แพ้มีได้เนี่ยจอดีมาแบดไรเดอร์เนี่ย Firefly เนี่ยมันลงบิชเนี่ยเปียได้สมัยตรุโลจินาแล้ว JMPH นี่เนี่ยตัวมาแมกเนสนี่เนี่ย RP เปบูรจูซาแต่ตัวนาวบดูมาลาเกจินเนาะไม่ใช่อูไอ้นามาจอนาวเดเทมเพลอร์นี่เนี่ยทรัพนี่เนี่ยไซเลนท์แทปีได้เนี่ยนาวซอง JMPH 125เซคันด์เนี่ยดูเว้ยจองท็อกซินนี่เนี่ยดีเกมอ่ะซวยไล่ได้แต่จองแม้ดาตรุนี่เนี่ยเนเน่ดิฟรีเกมยาวอ่ะโมโมเลติชาปิดกล้องยาวอ่ะเนาะประเด็นมาจ้าดาร์กเนสตะเกียวแมนเนี่ยยื้อเฉ่หมู่เว้ยไอ้นามาสเกลลิ่งนี่เนี่ยไบแมนเอาลุท้าดีเลยแต่แม้แมกเนสไม่ป่าวไอ้เราโหบ้ามาแดเมจไม่ใช่อูจ้ะอดีกอ่ะไอ้တော့กองกันนี่เนี่ยแหละตัวอแพ้มั้ยไอ้တော့มาจอดิบ้ามากองกันแพ้มีดาบแล้วจอดิบ้ามาฮอนี่เนี่ย BKB ลงไรท์ไทม์ไอ้มา H Never Line นี่เนี่ย3มั้ยโอเคดาเมสกีลินเนี่ยแบบตัวเผื่อไปดาบแล้วจอ Jimmy X นี่เนี่ยตลอดหน้าเลยไปตัวนี่เนี่ยดาสเปดอ่ะกองเนาะโดนไว้ส่วนแม้แล้วโมโมนี่เนี่ย D4 นี่มาโฟกัสเอาโจซันมาฮอนี่เนี่ยจ๋าเนาะยาวนี่ไปไอ้တော့มาฮอไปแม้ลุ้นๆยาวนี่เดแบดไรเดอร์แลซโซเนี่ยดูไปจอกองกันนี่เนี่ยไปแม้ทะลุดาไอ้တော့มาจอนอกเดซอรินนี่เนี่ยโกซับเดโลเดสเนี่ยเปลี่ยนเนาะทับไปโจซาท้ายเนี่ยไอ้တော့มาจอดิบ้ามาเนาะ Jimmy X นี่เนี่ยตัวงวยสองเนาะปู่ไปดาส่วนแม้บดูมาไม่ตั้วจริงอูไอ้တော့มาจอ Firefly BKB H Never End มาเอาโซ throw อยู่เว้ยโมโมเมรานาอองกันนักกองต้องปี้ไปโจได้เนี่ยเว้ยจอ46 minute YG GG ขอไอ้เนี่ยเว้ยจอ Toxic versus Yangon Gladiators best of 3